সাইডে সব ঘরো পানি উঠছে নি? না খালি ও নাই তো? সব ঘরো। ইয়া আল্লাহ, কত মানুষ উপাস করে। সকাল বিকাল 3টা থাকি পানি মোটামুটি একটু ইয়ে আছিল, আর সন্ধ্যার পর থাকি পানি খুব বেশি বাড়ছে, ঘরর অবস্থা খুব বাজে। তেও ইয়েতে ওমাটা তো আছিল ঘর ভাঙিয়া নিছে তো ওখান, ওখান নিছে ভাঙিয়া, ওখান ওবাতে আর টিন আনছি, আনিয়াতে ওখানে আজকে মানা গিয়া, ওখান তো ইগর তো আর যাইতে পারতাম না আমি। ইগর তো যাওয়া আর এক মাস আগে যাইতে পারতাম না। আমি রাস্তার উপরে মেঘর মাঝে বসিয়া রইছি। আর একজন আতুর মানুষ, তানরে বইয়া অন্তনে অননি আমরা মেঘর মাঝে বই রইছি, একেবারে খুব কষ্ট করলাম। তার পানি যতক্ষণ তো রইব ততক্ষণ। বহুত টেকা লাগবো, মানে, ইয়ে করে, পয়সা করে। ঘর কিতা এক সাইড নিছে কি? হ্যাঁ, এক সাইড দাবি গেছে। তা লাইভও পাইবা। আর সবচেয়ে বড় কথা হচ্ছে, আমাদের এলাকার আজ আমরা পরিদর্শন করেছি আমাদের কিছু বড় ভাইদের নিয়ে। দেখছি, মানে, মানুষগুলো অনেকেই রাস্তায় ঘরবাড়ি বানাচ্ছে, অনেকেই, মানে, এইখানে রান্না বান্না করছে। আসলে এই মন মানসিকতা নেই, কিছু বলার মন মানসিকতা নেই। আল্লাহর কাছে এটাই প্রার্থনা করি যে খুব তাড়াতাড়ি যেন আল্লাহ আমরা থাকা খানি সব মধ্যে সমস্যা। আমরা এখন নিজেই ঘরো থাকতাম পারতাম না, খুব বেশি পানি, এত পানি যে আমার জন্মের পরেও মনে হয় কোনোদিন দেখছি না। এত সব পানি হইছে যে আমরা মা বাবা গরু বাছুর যাই আছে, আমরা খুবই সমস্যা। আমরা রাস্তা থাকা লাগে, রাস্তা ঘুমা লাগে, ঘুমানি লাগে। বাংলাদেশ মানুষদেরকে আমরা এই ইফতার সামগ্রীগুলো বিতরণ করব। তো আজকে আমাদের মধ্যে উপস্থিত আছেন আমাদের বাংলা এইডের কোঅর্ডিনেটর কিং সুমন। আমি সুমনকে কিছু বলার জন্য অনুরোধ করছি। আসসালামু আলাইকুম। আমরা ইয়ে লইলেন ভাই। এরিয়ার মাঝে দোয়ার পর দেখছি প্রায় আমরা এলাকা আসলো না, তারপর আমরা রাইত খবর পাইছি খুব বেশি। কয়েকটা দিন পূর্বেও এই নদীটি ছিল একেবারে শান্ত, কিন্তু আজ একেবারে অশান্ত। শান্ত নদীকে খুব ভালো লাগলেও আজকে এই ঈদের দিনে অশান্ত নদীর এই ব্রিজের উপর অনেকেই সেলফি তুলছেন। বলবো না এটা সেলফি ব্রিজ, তবে এটা আমাদের মনু ব্রিজ। উপরেদি মানুষ অকল আছে। গাড়ি আও, গাড়ি আও, গাড়ি আও, গাড়ি আও। গাড়ি আও, গাড়ি আও।